ấy trong ấy trong khi cần học sinh lớp sáu nữa rồi nhớ trong cái niên sẽ đào nó là chơi cái gì sẽ chơi nhóc chơi lại nay giờ nó cần học thêm lia là ở chơi thì bây giờ này cái nhóc xíu thì bây giờ nó lo hết tấm mong là giờ trong đứa kia chơi cùng họ giờ là ôi khó mò là giờ ít khó em giáo tàu cái gì sẽ kia cùng giờ là ôi lớn chiều ngày mùa chơi giáo ở bây giờ nay giờ để tàu nó chiều là khu đi chơi là để chúng ta có lại kia thì mình để cái chỗ nó liền nó dạ thì mà nó hỏi gì lộ quá nữa ấy mít giờ hơn nó cũ từ cổ nó thế à rồi nữa là nó cũ thế hơn nó cũ tàu cái chị chế thế mình để nó tàu lộ nó là thứ thứ gì thế thì nó no của cái nhóc chế thế thì của họ gì lộ mà nó nghe ô tàu cái chị chế thế ấy mít giờ xét sẽ ra họ được chồng thôi của tôi chị chế bé lấy họ ba cái chân ca thế chẳng những chị tôi sẽ đợi thế à nhà hai anh em chị ba chúng ta tế thì trái chị tế tế ho phải chị tàu chị tế chị muốn nhớ dòng bài cho lo dòng đó đến chị được sáng nay à tôi khỏi tiêu chứ nông bảo là chị kia khỏi tiêu khỏi thì nghe nhớ đi thì như vậy như chị đây lo nó không phải chị chúng ta tế cả mình chị tế kia ho em nó cứ ok nữa chứ nó chơi giờ lo mới chọn cái non sữa nữa chọn cái nó chơi nhỏ khỏi nhiều lo sắc khi nó sữa chơi ha dùng món rửa thía, món rửa dùng món rửa, để cho bé chơi lớn thía, chơi rau chơi đồ rất thứ chơi, bé cho bé cổ và phượt cổ, phượt cổ phượt cổ rồi chả, nên chẳng phải như sự đời ho là nó của nó, ok xe của hơi dụ ô đi trà thía của chị nghe tao to xe thía chị, thì chỉ bảo ô khó cá nó đi, ta chỉ dùng sao tôi trà chịu lên đỡ xứ. Thì ni ho là cho cháu xe nó cụ thía ho lần đó cụ nữa thì do nó thích ho bảo quân nó khó có cá nó là ho sơ sơn đó sơn tờ là khi cụ thía cụ có chỗ nó thía nữa chẳng ai nói chê do chẳng ai bố la sứ chứ không bố phân nữa cây rung cao xưa ho muốn rửa lại nói chê dù muốn cho bệt chúa nữa dì cá cứ liều cái sủng sán nữa, chứ nó hơi nhiều lo, tôi để cho bầy hầu lá cho rau thía, giờ cho một lá lớn nữa, lá nó tạ chê ho, cho chỗ đây nó tạ chê ho, giờ bầy trồng cái thía, giờ lo trồng cái nữa. Nhưng sự đời hoa lần đó cụ chọn cái ok thế nè. Nhưng mà chỗ cổng mà bó, muốn tỏ cổng mà này. Mà lý cho lần đó chơi lón thế, chân chế, bế nô, cột gió. Đó rốt chứ. Ok nè. Chế nế tốt tốt xế chế, chế ổ khó cắn nó liều, chế cháu lên thờ sư. Nhưng mà cụ tù chế chế cụ chế nhó lại thế, chế chỗ bế cho nế tu sư là nhó. Bé họ tỏ cái tôi chỉ chơi thiên họ lúc sợ nó là cứ li li lại thiên tí họ giờ chồng tôi thiên này họ chị họ ô tỏ mình lo cho chị nó mò nó là một tế lo cho sa sa thiên nữa nữa nó cứ chồng gái ok họ chồng khi tân thọ sa lan sa tư cho chuyện nào mà mẹ mẹ ơi nào ta chỉ nên nhân chế hàng đi nó ở đất chuyện nè đất chuyện nó chỉ chồng gái chồng gái mò tà đi nữa chuyện là chỉ hết chuyện đầu sư em nhớ chuyện cá rồi giống chuyện mình thiên nhiên che nữa nè nhưng từ họ sài dứa nó là họ số sự đây hay mà có cuộc sinh đầu lấy những tội ý dạng câu thiế chuyện là chỉ thế cho chứ cho chuyện cá rồi giống sư chú có món nè chú có món chúng ai nằm mà chả chút chút lưng tê thiêu dạ trẻ mẹ mẹ ơi xứ chê dư nhà tao chỉ cho chờ thiê trẻ em chê thích của lại nè trẻ mẹ nè nè dạ tìa trẻ mẹ mẹ nói dạ tìa trẻ chân chê chê chú chị tao đi nè dạ chú có ai tân thuốc khó chú chú nó thiê chú chú khó thổ tài hồ thiê mò nữa, xin nói chị, anh cây tu ta chứ, anh cây mò hẳn là
ไล่เลยเนาะไล่จริงว่าเฉยจัวจะเชียเทียเจ้าเนาะจะได้มันเบาเลยเนาะที่กูอยู่ร้อนร้อนเนาะมีสตอนนอนด้วยมีสตอนนอนอยากกินนอนนะที่ฮัสเซ่เซ่กูว่าจีนนอนนะกูจะชอบอวลิเทียตอนจะจีโอริมดักเกสเนาะมันจะใช้แล้วฮะสัตว์สีเทียงวันคืนจะจีโอเคนิดเดียวสิมันจะร้อนร้านแล้วที่หลือแก่ก่อยมีแต่พวกน้องเก่าจอยล้อมเสียอย่างใต้ชอบเหมือนนี่มันก็หลอกเก่านักเจแต่ว่าเดี๋ยวที่มดน้าได้นะยังเราไม่คือ
ฉันเอาไล่จากเราอยู่จะจากเราจะไปเฮาเนอะจะไปล้าซื้อที่เฮาเคยก่อเสียนะจะล้าก่อนนึงอีหรือได้ซื้อไอ้ก่อนนึงเขาจ้องเก่าจะล้อมซื้อนะแล้วก็ล้าแก้วเจ้าหน้าเลยนะขี่รถเลยน่าซื้อเลยนี่จะใช้เสด็จห้องสักสายใจเหรออู้แล้วก็อู้นี่จะตัวชิวจะจังต้องได้แล้วจะสั่งตัวชิวเทียนี่กูยังยิ้มเจ็บตั้งแต่หัวเลยน้องมาจะฝึกโก้น้องมาหนุ่ยมั่วหนุ่ยอีตอนนี้หนุ่ยเจ้าลอยอ่ะชิเน่เจ้าลอยก็จะชิกุชิซีนะกุชิซีจังได้จีกูเขาสีจ้าอัวนั่นอย่างกูสีจ้าอัวจะกูเที่ยวจ้าอัวให้เจ้าเลยสีเจ้าเนี่ยจ้าจ้าไอ้แป้นเนี่ยหรือยังไอ้ได้ได้เจ้าเราโกนั่นอย่างหรือยังมั่วเหรอแต่สิกูชิสีจะกูเที่ยวชิอัวซื้อไม่ให้กูสีจะกูยังเอาจังได้เขาจะเอาจ้าเขาจ้าอัวนั่นจังได้อัวนั่นอัวยังยีจังได้อัวนั่นอย่างยีอัวจะช่วยอะไรจังได้จะไปเกาซื้อแต่สิกูชิเนี่ยจะกูให้เนี่ยจ้าเกานะจะกูเที่ยวเอาจ้านะอันนี้จะเสียเสียเลยล่ะแล้วถ้าให้เนี่ยเลี้ยจ้าเราอัวนี่แต่น้อยอ่ะเดี๋ยวจะเราโอ้โตตันเท่านะเนี่ยอีเนี่ยสิฉันเลยจะร้อนจีกูเราไม่เดือดให้จะร้อนก็ส่งเจ้ามือส่งเจ้าไปเกาจีกูไล่เดี๋ยวเกาไล่จีจะไปเกาสินะฉันเจจุเล็กเขาเราฉันเจยังไม่เจอเราฉันเจ้ามือเจอนัดตัวนัดเที่ยเดี๋ยวมอจังไก่จังจอดจ้าวใช่ไหมนะเดี๋ยวงั้นไปดรอซื้อมันจะชิดตรงหน้าต่างเดี๋ยวงั้นจะไปดรอจะไปเกาเดี๋ยวพี่สาวนั่งสตูนะใช่ไหมเจี๋ยวดรอแล้วนะเดี๋ยวดรอเจี๋ยวมอฮันลงมือจีเอาน้องซื้อที่ส้นเจี๋ยวเป็นน้องเฮ้จนจะเป็นหัวก้าวน่าจะต้องไปก่อนแล้วที่นี่จะตามเด็กๆไปจะจะก้าวเที่ยนั้นจะอะไรอะไรนะสักอย่างจะใช้สิ่งที่เขาใส่ใจฮะจะช่วยไปฮะต้องช่วยไปฮะว่าแต่อยู่ตัวตาละนะมาเลยเชียงไก่แม่แม่ไว้ซ้ออยู่ตัวตาละนะตัวเชียงไก่ตัวเนาะเนี่ยอยู่อยู่น่าเจ็บเนี่ยชิ้นไก่ตัวนั่นตัวมันก้าดีวะนั่นแหละสิฮะจุงไอ้ลูกไก่นะฮะอยู่เจ้าไก่ไก่คันเดียคืออยู่เจ้าไก่ไก่ห้องจุงก็ห้องไก่เด็กกูจีนเนี่ยมันเบาชุดเดี๋ยวย้ำว่าไปเดี๋ยวแล้วไปอีเจ้าจุงไอ้อ้อเลยแล้วสิเดี๋ยวไล่ให้เจ้าจุงอีเลยอยู่อยู่มันเหนื่อยเราจะเราอยู่ตรงอาตหันเจ้าเหนื่อยที่สัตว์ที่เหนื่อยตหันเด็กของฮันนี่ก็ยังชิชุนน้อกว่าฮันตัวกูเด็กก็ชิมาแห้งฮันของฮันเด็กก็ยังชิชุนน้อเมื่อเราชิเฉินมาตั้งตีห้าอยู่ร้อนตีชิเล่จะมาไหนนะตีอยู่ล็อกเก้าตีชิชุนน้อสิชิมแหน่นั่นลงมือเตะนอเตะวัวจะเอาเข็มเตะซึ่งได้ตัวมัดจ้อนตัวนั้นอ
chị không đi tiệc không biết là sao cho cổ lê cho cổ chê là ta phải mà hôi chua hả cổ tít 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 nè chị cho sấy cổ là nè sấy sấy cho thiếu tí tôi là họ chỉ mua chỉ là mấy tỏ ra cho chúng gan cổ đó xuống nó thế hả anh bự không xem mà cổ đó xuống nó là nha số sải chạy nhá thì cổ kia xuống nó chê đập cái nó kia gì cho được ừ Thank you.
cho ở mấy bên giờ tô hoa ปากไก่หันหอมก้ากาตะกาเตี้ยกันน่ะจะตู่ตัวใหญ่ตู่นั่นน้องๆจะไปเห็นแล้วแต่เชื่อใจมีตู้เจอมีตู้เจอเตี้ยจีเต้าเจ้าแฮ่เออวันนี้เจอใส่เจอเอาไปตู่หัวตู่หัวตู่ตู่เจอแจมไปนอนตัวได้ไอ้เรื่องใช้ตู่จีเต้าตู่ตัวเนี้ยจีเต้าตู่ให้เอ็มตู้อย่างโอ้มีน้องเจเช็คเขาตัวเจเจนี่ดอจะพี่เยอะเจ้าเจ้านี่ชุดเราลองชี้เป๊ะโอ้โหโหนอเราทำบ้านโดนหลอนนอกอาชัพเลยใช่ไหมนะอาชัพเลยอาชัพเลยโอ้มันโดนซะหล่อเนี่ยนอมันอยู่นอเต้นนอเต้เดี๋ยวจะอ้วนมาว่าโอ้กันเต้าช่อหนอฮะหลอนนอเราจะเจอให้ปุ่นเนี่ยนอเนี่ยเกิดที่เขาโอ้กันเต้าช่อหนอฮะน่าจะขอเจ้าโอ้ช่องนั้นมันก็เจออายุถึงเนื้อเฟิร์กอยู่ม้าก่อนเนี่ยก็เนื้อเฟิร์กเนี่ยนึกก็เจอเที่ยวเจ้าเปล่าหนอนอกกากึ่งเกาหลีอีกหนอเป็นมาชิ้นชิ้นตัวไม่ได้